వాకిళ్ళ గుర్రాన్ని వేయించుకోండి. మరి కిందికి వెళ్ళిపోయే గుర్రం కాదని మీదికి వెళ్ళిపోతుంది. అదో గుర్రాన్ని వేసుకొని ఈ యుగలోకం జగలోకం మధ్యలోకం మానవలోకం నాలుగు లోకాలు తిరిగి నేను వచ్చినాక మీకు నచ్చిన పిల్లను నేను పెళ్ళాను. మిమ్మల్ని చూసుకుంటా నేను బతుకుతా, నన్ను చూసుకుంటా మీరు బతురు నాను. మీరిద్దరు నన్ను దీవించి పంపరు. లోకాలు తిరిగి వాడు పోతాను, నన్ను దీవించి పంపురమ్మా. కొడుక చక్రవర్తి రాజా ఇక లోకం నేను గుర్రాన్ని వేసుకున్న మీదికి వెళ్ళి పోయే గుర్రమే అవ్వ. ఇక లోకం జగలోకం మధ్యలోకం మానవ లోకం నాలుగు లోకాలు తిరిగి వచ్చినాక నేను పెళ్లి చేసుకుంటాను. మీద వచ్చిన మానవుడు నాలుగు లోకాలు చూసిన మానవుడు ఎక్కడన్నా ఉన్నాడా కొడుక? కొడుకో ఇప్పటికప్పటికంటారా లేని కూర దాటరా సాగులు జలమ దాటరా కొడుక. అందిన కాడికే కాలు చాపు అన్నారు, అందరి కాడికి కాలు చాపి తింకుతుల పాలు కావద్దన్నారు కొడుక. నీకు పాలివాడు నీకు చెప్పినాడా, నీకు చెప్పినాడా, ఇక లోకం ఎక్కడుంది కొడుకో, లోకం ఎక్కడుంది కొడుకో. నువ్వు ఎక్కడ ఉన్నదాన్ని పోతావరా, తీరున్నదాన్ని పోతావా కొడుక, నువ్వు దాడున్నదాన్ని పోతావారా. లేని కోరిక ఎదిగిన కొడుకు నువ్వు పట్టుకొని పోతే కొడుక మాకు కాలు నచ్చినా అవ్వ నీ కడుపును వచ్చిందని పాన పెట్టున్నదని అడిగే కొడుకులు మాకు లేకపాయే, ఊరు కొడుకులుగా లేదు, పలువురు బిడ్డలుగా లేదురా కొడుకు. చక్రవర్తి రాజా ఒక్క కొడుకు కొడుక నీ కొరకు పువ్వులు సంపాదించడం రాజాగలు సంపాదించడం మా కడుపు చిన్న వేసుకొని కళ్ళు పెద్ద వేసుకొని కొడుకో. నీ కొరకు రాజ్యం సంపాదించడం దేశం సంపాదించడం బంగుళ అనుభవంతులు కోట్లాది హస్తే నీకు సంపాదించడం రా కొడుక. ఏడవున్నదని పోతావురా చక్రవర్తి రాజా కన్న కొడుక. మాకు 10 కొడుకులు లేరు రా కొడుకో, మాకు 10 బిడ్డలు లేరు రా కొడుక. కొడుక నేను కాలనీకి ఏమన్నా అయితే కొడుక మేము భూమి మీద పట్టవారా కొడుకు. మాకు 4 కొడుకులు ఉంటే 4 ఓ కొడుకు వేనా ఇంకా 3 కొడుకులు ఉన్నారు అనుకున్నవారా కొడుక. గంజల మెత్తుకోలే ఒక్కగాని ఒక్క కొడుకు రా కొడుక. కన్న వాళ్ళ మాట వినరా కొడుకో, కన్నుల మాట కాదని పేనులను చూస్తలేవ కొడుక. ఎవరేమో సుఖపడ్డర్రా కొడుక. కన్న తల్లి మాట వినలేవా, తల్లి మాట వినలేవా. దానికి పోతే అయ్యో నా కొడుకు చేయి కింద ఈ పగోలు చేయి మీదైతే నా కొడుకు దత్తడాని 7 నుంచి అయ్యా నేను కాలుకు వదిలేదు. ఇయ్యాలంటే రేపోతా రేపొద్దంటే ఎల్లుండి పోతా. మీరు ఇంకా 10 రోజులకు వద్దురా అన్న 11వ రోజు వరకైనా నేను వెళ్ళిపోతా. అమ్మాయి వాళ్ళ వద్దంటే రేపోతాను వద్దంటే ఎల్లుండి పోతానన్న ముచ్చట నా నోటికి రాకపోయి పోతానన్న మాట నా నోటికి ఎప్పుడు వచ్చిందో. ఇక నేను ఒక దెబ్బలన్నాడు
పోక తప్పదే అమ్మా నా కోరికను కాదన కన్నడు కానాడు కన్న తల్లి ఏమనుకున్నగా నేను ఎన్ని చెప్పిన నా కొడుకు వినడు ముందేసిన ప్రాథమ నేను ఎనక తీసుకుని కాదన్నడే చక్రవర్తి వరకు నీవు వద్దంటే రేపు పోతున్నాను పోతానన్నుడిగా పోక తప్పదే నా కొడుకు మరి ఎట్లా పోతారు ఈ పాత బట్టలు ఎట్లా పోతారు నా కొడుకులు సుందరంగా వెండి గొప్పలో నీళ్లు పెట్టి నా కొడుకు తాన మోసిన కొడుకును సుందరంగా తయారు చేస్తారు నా కొడుకును సాగదోలుతా నా కొడుకు ఎన్ని రోజులు పోతాడు ఇక లోకం జగలోకం మత్స్యలోకం మానవలోకం అంటే ఇలా పోతారు రేపు తిరిగి వస్తాడు నా కొడుకు కన్న తల్లి వెండి కొప్పర నీళ్ళుగా పెట్టింది కొడుక రమ్మని ఆనాడుకు చాలా వేవుల నీళ్లు తెచ్చింది నీకు తానే పోతారా కొడుకుని తీసుకొని చాలా వేవుల చూడమ్మా ఆ కొడుకును కూర్చుండి పెట్టి చూడమమ్మా అది పెరిగి తానవులు అందుకొరకే అంటారు తీపుల తీపు ఎరడి బండి తీపన్నరు తీపుల తీపే కన్న గడుపు తీపన్నరమ్మ ఏ తల్లికైనా 6 ఏళ్ళ కొడుకైనా దవాపన్నరు వారు ఢిల్లీకి రాదైనా ఓ తల్లికి ఓ కొడుకే అన్నారు తల్లవారు కొడుకు తాన చక్రవర్తి రాజు తడిపెడి తాను వేసాడు తడివత్రాలు విడిచి ఒడివత్రాలు కట్టుకొని ముందుకు 3 అడుగులు వేసినప్పుడే కొడుకు తాను చేసిన నీళ్ళల్లానే కొడుకు తాను చేసిన నీళ్ళ కర్ర కాకి తాను వాడుతుంటే చక్రవర్తి రాజా నువ్వు తానం చేసిన నీళ్ళ కొడుక కర్రకాకి తానం చేస్తుందా కొడుక నా వల్లి నీకు రాయ కొడుకు ఇవల్ల పోవచ్చు కొడుక నీకు దండం పెట్టనా అని కొడుక కొడుక నువ్వు తానం చేసిన నీళ్ళరా నేను తాను చేసిన ఇళ్ళల్లా కర్ర కాకి తానం ఆడింది ఒళ్ళు విక్కిలైంది బిడ్డ 20 ప్రయాణం వద్దు అన్నావు ఇచ్చిదానో ఎట్టిదానో ఇప్పటికప్పటికి మన ఇంటి ముందు కాకొర్రితే ఎవరో చుట్టాలంటారో అనుకుంటాం అమ్మ నేను పోతాను రేపు నా తోటి నీకు కాకెంత బలగం కలెత్తది అందుకేమో తప్పు లేదు అందుకేమో తప్పు లేదు
తల్లి ఎది వెత్తరాలైపోయిందానా రారా కొడుకాని లోకల తీసుకొచ్చింది ఒక్కగాని ఒక్క కొడుకాని కొడుకు అనగని ఎవరు రాజ దుస్తులు పట్టించిన తల్లి నా కొడుకు పాత బట్టలు ఎక్కబోతాడే అవ్వా నా కొడుకు పట్టు వస్త్రాలు వేసి నా కొడుకును లాగదోతానని తంకి పెట్టలో ఉన్న బట్టలు అట్టి మీద ఉన్న తంకి పెట్ట కింది దించింది ఆ తంకి పెట్ట మూతలీయంగానే ఆ బట్టల నీకెళ్ళు కోరి నాగన్నాడు బట్టలు నీకలి పారిపోతా ఉన్నా కొడుకో నీ బట్టలు ఇదికెళ్ళరా కొడుక అరుగు కోరినా కన్నా మారిపోతాండురా వద్దురా కొడుక నా వాళ్ళు నిక్కిలైతాంది వద్దురా కొడుక ఇయ్యాలా నీగ లోకమద్దు జగలోకం వద్దురా కొడుక మనకు బావంతమైనట్టు కొడుకాని ప్రయాణం బంద్ యుగలోకం జగలోకం వద్దాను ఒక మాట అవ్వ నాకు పట్టించినవి పట్టుబట్టలు వత్తలు జిర్ర పుర్రు కొడితే అని మొయిలు పూలు తెచ్చి మడతకు పెట్టిన మొయిలి పూల వాసనకు చూడు దొంతుల్లో పాము అని మాత్రం ఈ బట్టల వెనుకెళ్ళి వారిపోయింది ఏం తప్పున్నది తప్పు కాదు నా తప్పు కాదు ఆ బట్టల్లో ఉన్న పూల తప్పు పూలు మరి మల్లె పూలు ఎత్త వాసన వస్తాయో మొయిలి పూలు అత్త వాసన వస్తాయో తీసుకొచ్చి నేను బట్టలు ఎత్తుకుంటే మొయిలుపు అబ్బో వాసనకు మరి కొని నాయన్న వచ్చిన దానికి తప్పున్నది మాటకి ఎందుకే నీకు అలంకన తల్లి నన్ను దాగదోలు నా ప్రయాణం దాగని నేను ఓవనంటాడు పిల్లలు ఎవరోరి కన్న కొడుకో మాటకురా చెప్తాను మరా కొడుక ఇవాళ పోతాను కొడుక నువ్వు మళ్ళీ ఎన్నడ చేయాలి తెలియదురా కొడుకు కొడుకు పట్టు వస్త్రాలు కూడా ధరించే అన్నాలు ఎదుకునే అమ్మ కొడుకు ఎదుక తీరాది కోరు కూర్చుంటా అల్లి బిల్లిగా అన్నవు కలిపినావు ఇరగోరి కన్న కొడుకు తొలుముక్కి ఎత్తిగానాడు కొడుకు తినబెట్టబోతంటే తొలుముక్క దారి కింద పడ్డదేమో తొలిముక్క దారి కింద అప్పుడుగా తల్లి చూసి కొడుకరారా కొడుకు బుక్క దారి పడ్డట్టురా కాడర కొడుకు కింద వాడి పోతుంది కొడుక కాడ కొడుకు మర్చిపోతారు కొడుక ఎవరున్నారు నాను అదురు కొడుకు నాను పోతిరే కొడుక కొడుకులు కొడుక ఇన్ను గండర కొడుకు ఊరి కొడుకు చక్రవర్తి నువ్వు ఉందుకునే కొడుకు నేను ఒక్కరు దేవుడు లేడు మునుగనుకుంటావు
చెయ్యని పూజ లేదు కొడుక మొక్కంగా కొడుక మొక్కుడు గోడువలే ఒక్క కొడుకు నువ్వు పుట్టినాక కొడుకు నా కొడుకు పేరుకు రావాలి కీర్తికి రావాలి నా కొడుకు 10 గుట్ట ప్రజోగవంతుడు కావాలని మా కడుపు తప్పుకోని కళ్ళు పెద్ద చేసి నీ కొరకు బంగుళాలు కట్టివురా నీ కొరకు భూములు సంపాదించినవు కొడుక నీ కొరకు జాగలు సంపాదించినవు నువ్వు వెనకాల నువ్వు చచ్చిపోతే మాకెవరు ఉన్నారు కొడుకు నువ్వు వెనకాల నువ్వు చచ్చిపోతే సచ్చిన ఎవరికల్లా పడుతుండ్రు రా ఏ మనిషైన భూమి మీద ఉంటేనే కొడుకు మనకు బతుకు లేక కానమ్మ రాజ్యం పోయి కైకిలు ఊలు చేసుకుంటే ఒకనాడు కాకుండా ఒకనాడు కల్లా పడతామాట మనం సచ్చినోళ్ళు కొడుక పడతా వాళ్ళకి నరసింహపురం గ్రామంలోన జరిగే పండుగ ఎవరి పండుగ గీ పిల్లివాలి ఇళ్ళల్లా ఈ బిడ్డవని కనియము వరణ ప్రియమని కనియము వాళ్ళ తల్లిదండ్రి రాజులు తల్లి వసతవగా తండ్రి కుమారస్వామి నాకు ఒక్క కొడుకు ఒక్క బిడ్డని గా బిడ్డ పుట్టినాడు కొడుకు పుట్టినాడు సంబరపడ్డరు ఓ బిడ్డ బిడ్డ వరణ ప్రియ వరి కొడుకు నా కొడుక వరుణ కృష్ణ మీ అక్క కూతురు నీకు కలిసి పేరు పెట్టుకున్నవురా కొడుకు నా పిల్లలు పేరుకు రావాలి నా పిల్లలు పేరు పచ్చాది ఉండాలని ఏ తల్లైన అనుకుంటారు ఏ తండ్రి అయిన అనుకుంటారు బిడ్డ పుట్టిన నాడు పుట్టిన నాడు కోడి సంబరపడ్డరు ఓ బిడ్డ నా బిడ్డ వరణ ప్రియనే ఓ బిడ్డో బిడ్డ వల్ల మమ్ములా నువ్వు చెట్టెత్తు బిడ్డనే బిడ్డో నువ్వు సిర్లగరిసి బిడ్డో నవటోళ్ళ ముందర బిడ్డ నవటోళ్ళ ముందర మమ్మల్ని ఏడు అన్నవా బిడ్డో నువ్వు చెట్టెత్తు బిడ్డవు మా శరీదారి పోతివా బిడ్డంగా ఈ వాళ్ళకి ఆ బిడ్డ ప్రాణం పోతే గా తల్లి వసంత కనబడుతుందా తండ్రి కుమారస్వామి కనబడుతుందా కొడుక నువ్వు వెనకాల నీ ప్రాణం పోతే మాకు 4 కొడుకులు ఉంటే బడికి ఈ కొడుకు వేయిందని ఈ కొడుకు ప్రాణం వేయిందని మరో కొడుకును మేము చూసుకొని మేము బతాం ఆ కొడుకు ఈ వాళ్ళకి బిడ్డ ప్రాణమంగా బలగమాది గచ్చిందా ఓ నానమ్మ రాదవ్వో నువ్వు తన్ననే అమ్మా నేను పుట్టినాడు నా కొడుకు బిడ్డని నన్ను ఎత్తుకోని అమ్మా నన్ను ఎత్తుకోని సారు ముద్దులాడి నాకు పీనంగి దొరికిన పేరే అమ్మనే రాదవ్వా పేరు మాసి రాదవ్వ ఇవాడికి 11 రోజులు అయితేనే అమ్మా నా మనవరాలు ఏలంగా వస్తుంది ఏదో నచ్చవే బిడ్డు నువ్వు బతుకు సాయే బిడ్డు నేను బంగారు మొక్కని అవ్వా నీ మాటలు రత్నాలే అవ్వో నీ ఒక్కొక్క మాట అది గట్టంటే మా గుండెలు కూలిపోతున్నాయి మా బెవరలిసి పోతున్నాయి నీకేదన్నా కట్టమత్తే మాతోడు చెప్పబేను ఓ బిడ్డు నీ మన చెట్ల ఒప్పింది ఉడి పెట్టుకోనడానికి నీ మన చెట్ల ఒప్పింది మేము ఏ దేవుని గుళ్ళ మన్ను పోసినాము ఏ గుళ్ళ మేము మత్తెత్తి పోసిమే అవ్వా నా వేనత్త సర్వజనవ్వా తిరుపోతన్న అత్తమ్మా మా తల్లి వసంతం ఉంటుంది నేను అది కత్తే మా తల్లి గుండెలు కూలిపోతే అవ్వో
ఏసేది మామని ఎడవని ఎత్తు మా తల్లికి తీర చెప్పిపోంది మా తల్లికి ధైర్యం చెప్పిపోంది నేను చెట్టెత్తు బిడ్డను నేను చెర్ర కలిసిపోతున్నా నా మేనత్త రోజునవ్వ నేను వెళ్ళిపోతున్నా నా మామ కుమారస్వామి నేను పోతున్నా మామ కోడలను పోతున్నా దక్కని కోడలను దుఃఖమెట్టి నేను వెళ్ళిపోతా ఉన్నా ఓరి తమ్ముడా వరలకిస్త నేను పోతానరా తమ్ముడా మనది తోడ పుట్టిన తోడురా 90 ఆవిడ వేరే తోడు దొరకది మనం 80 ఆవిడ వేరే తమ్ముడ మనం ఎన్నుగానే రాదురా నా చేతి రాకిడి తమ్మిగా మళ్ళొచ్చే రాకిటో రాకిడి పండుగ నాడు అక్క వస్తాదాని చూస్తావా తమ్మిగా దారి చూస్తావారంగా వచ్చే కాడికి తమ్మి పొతలేనురా తమ్మిగా దేవుని గుళ్ళ మన్ను ఓసిరురా తమ్ముడు నామతి పాడు వాడరా అప్పటిదప్పుడే నా మధ్య మారిపోయేనా ఓరి తమ్ముడు మీరాదికి వచ్చి అయ్యో నా తమ్ముడు ఉన్నాడు నేనెందుకు కావాలనుకున్నా నిరుపు మీద భక్తురా తమ్మి నువ్వు ఆదికి రాకపోతే ఆదికి రాలే ఆదికి రాలే పోతన్నరా తమ్మి అన్న వల్ల పొట్టకు పొదవెట్టి తమ్మి పొద ఉన్నా నేను ఊరి తమ్ముడా మనవ పైలవుర తమ్ముడా మరణాయన పైలవు వసంత నా పెళ్లి నాడు నా బిడ్డకి పెళ్లి చేసేది ఎచ్చంతలు ఎత్తనా నువ్వు కోటి సంబరపడ్డవే అవ్వో తీసేదా అచ్చంతలు వేసుకోను నాకు బాకి లేక పాయే పోతాన్నా నేను పోతా ఉన్నా ఇంట్లో దీపం మలిగే చిన్నవాయే నా పెద్దమ్మ భాగ్యలక్ష్మి నేను పోతాన్నావు మా అవ్వ ఉంటుంది పైన నేను ఉన్ననాడు మీ ఇంట్లో పొంట నేను నచ్చిన నాడు మా చెల్లె బిడ్డ అని దగ్గర తీసిండ్రు కడుపు కన్నం పెట్టి అనుకున్నారు పోతున్నా నేను దక్కని బిడ్డను పెట్టి నేను పోతాను పెద్దమ్మ ఓ పెద్ద బాబు రవ్వను వాళ్ళందరూ కూడి నా పండుగ చేస్తాన్రా నా పెళ్లి నాడు వచ్చేటోళ్ళు మీరు నా సాగుకు వచ్చిర్రా అని అయ్యా పెళ్లి పండుగ నాను సాగు పండుగ చేసి మీరు పోతారా అయ్యా ఒక్క అఖిలమ్మ మీరు పోతాందరి అక్కో నేను లేనాడు నా ఇల్లు తోవ మరవకు నేను ఉన్ననాడు లెక్క వచ్చిపో మా అవ్వ ఉంటాను మా నాన్న కుమారస్వామి ఉంటాడు నా తమ్ముడు ఉంటాడు వాళ్ళకు తీర చెప్పిపో అక్క వాళ్ళకు ధైర్యం చెప్పిపో నేను పుట్టింది భూలోకం అమ్మా పెద్దమ్మ రమాదేవి నేను పోతున్నా అమ్మా ఇవాడికి 10 రోజులు గడిచినాయా నా పేరు మర్చిర్రా ఇక నన్ను మర్చిపోయిర్రా ఇవాడికే మీకు అది కత్త మళ్ళీ మీకెందుకు నేను అది కత్త నాన్న మల్లేసు నేను పోతున్నా ఓ పెద్ద నాన్న మల్లేసు నేను పుట్టింది నరసింహపురముల నా ప్రాణం ఏంది పాపయ్య పల్లెకాడ అందుకొరకి అంటారు ప్రాణం పోయే కాడికి మన ప్రాంతం నడిచిపోతుందట
పానము గాలోగా వంతు ఉంటే పుట్టింది నేను పుట్టింది నరసింహ బ్రహ్మరా నేను నాను తీసుకున్నది పాపే పల్లెగాడ నానా నేను పోతాను గాని నా తమ్ముడు ఉంటాడు మా ఉంటుంది మా నాన్న ఉంటాడు పెద్ద నాన్న మా నాన్నకు మావకు తీర చెప్పుని చెట్టెత్తు బిడ్డను నేను చెర్ల కలిసిపోతాన్నా చెయ్యి కందిన బిడ్డను చెయ్యి జారిపోతాన్నా నేను దక్కని బిడ్డాను మెట్టి నేను పోతన్నా నేను పోతన్నా బలగా బలగమా బలగమా బలగమని నేను బాదికిల్లు ఇల్లు కట్టుకున్నా ఊళ్ళ వీళ్ళు ఊరవుతున్న నా ఇల్లే అమ్మ వసంత నీకు రేపటి కళ్ళ కాని కట్టం వచ్చిన నాడు అవ్వా నా బిడ్డ వచ్చి నన్ను నడుచుకుంటుంది అనుకున్నావా అవ్వ వసంతో నీ కట్టం చూడరానే నీ సుఖం చూడరాను ఏ తల్లైన బిడ్డలు పుట్టినాడు ఏమనుకుంటారు రేపటి కల్లా నేను మస్తానం అడ్డనాడు నా బిడ్డ కట్టం అడుగుతుంది సుఖం అడుగుతుంది వచ్చి 10 రోజుల పాటు ఉండి నాకు కడువు నీళ్లు కాగబెట్టి నాకు తానం పోసి నాకు బుక్కడన్న వండి అవ్వ తినమని నాకు తినబెడుతుంది అనుకున్న బిడ్డ నన్ను నా చెట్ట పుట్టి ముచ్చిపోతివా బిడ్డ ముఖం చూసేటోళ్ళ చూసే కర్మ కర్మ నాకు వచ్చే రావే బిడ్డో వల్ల బిడ్డో నీ పేరెంత మర్చివే బిడ్డో నీ రూపు అది కత్తే బిడ్డో మా గుండెలు కోల్పోతానే అవ్వా మా పేరు అలసిపోతున్నాయి నువ్వు మరపురాని బిడ్డవే బిడ్డో నీ మాటలు బంగారమే అవ్వా మమ్మల్ని ఏ చెట్టుకేడు అన్నవ బిడ్డో మమ్మల్ని ఏ గుట్టకేడు అన్నవే అవ్వా ఏ తల్లైన బతుకమ్మ పండుగ నాడు ఒక్క పాట వార్త కొడుతుంది బిడ్డో నా కొడవని పాట చెప్పి బతికినన్ని రోజులు పాడబడితే బిడ్డు పాడబడదే అవ్వు పాట రాని అవ్వకు పాట చెప్పి పోతివా పాట తెలివాదాయే పాట తెలివాదాయే కొడవని పాఠం చెప్పి పోతివా రావే బిడ్డు 10 రోజుల బట్టి ఎట్లా పట్టింది కాలెట్లా నిలిచింది అది కత్తలేదా అయ్యా అది కత్తలేదా తమ్ముడు అది కత్తలేదా మన కళలో నీలాలో నడిపించి బిడ్డ మాట చెప్తావా ఓ బిడ్డ ఓ బిడ్డ వరణ ప్రియా ఆ దుమ్మ రాత్రి బిడ్డో ఆ తలుపు తప్పుడైతే బిడ్డ వచ్చిందని నువ్వు లేచి కాదే బిడ్డో తీసి బిడ్డో మేము చూస్తే బిడ్డో కళ్ళబడతాలేము బిడ్డ రావే బిడ్డ బిడ్డ వరణ ప్రియా నీవు అటేమో బిడ్డో నీ మాట నత్తలేదు బిడ్డ నీ రూపం మాగా నత్తలేదు మగ పండుకుంటే నిర్దపడతలేదు ఏ బిడ్డు నీకు పేదగాడ బిడ్డు నిర్దెట్లా పడతాను కాలెత్తా నిలిచే బిడ్డ రావే బిడ్డు వాళ్ళకి బిడ్డ ప్రాణం వరణ ప్రియ గీ బిడ్డ ప్రాణం పోతే తల్లి కనబడుతుందా తండ్రి కనబడుతుందా తోడ పుట్టిన తమ్ముని కనబడుతుందా పెద్దమ్మలు కనబడుతుందా పెద్ద నాన్నలు కనబడుతుందా బాపమ్మ కనబడుతుందా ఎవరైనా భూమి మీద ఉంటే ఒకనాడు కాకుండా ఒకనాడు కనబడతారా కొడుకు నువ్వు వేరే కాడా నువ్వు చచ్చిపోతే మా కట్టం ఎవరు అడుగుతారా మా సుఖం ఎవరు అడుగుతారా కొడుక ఒరి కొడుకు
చిన్నవా అవ్వా అని మమ్మల్ని ఎవలాడతారు నీ కాలం వచ్చినా నాయన నీ పానం ఎత్తున్నదా అని మా కడిగే కొడుకులు మాకు లేరు రా కొడుక ఏ తల్లైనా ఏ తండ్రి అయినా బిడ్డలు పుట్టినాడు కొడుకులు పుట్టినాడు కోటి ఆశపడతారట ఎందుకొరకు అంటే రేపటికల్లా మేము మధ్యాహ్నం పడితే మాకు బుక్కడ అన్నం పెడతారు మమ్మల్ని అరుచుకుంటారా అని ఏ తల్లైనా ఆశపడుతుంది ఏ తండ్రి అయినా ఆశపడతారు ఆ కొడుక నేను 11 కానీ లేదు రా కొడుక మొక్కంగా మొక్కుడు ఓడవలే ఒక్కని పుట్టినవరా నీ